ว่าบทบาทเก๊า จะยอมือสาม เคารพยอวางผานพก้มไหว้ จะยกมือสามตั้งวงดอกไม้ ลูกตานเหนือใต้ละผู้ตี้มาฟัง ระบำซอนี้เป๋นระบำเตี้ยงก๋าง เอามาเล่าไขปานปี้น้องเจ้าบ้าน มีก๋านมีงานละได้มานั่งฮ่ำ บ่ฟ้าวบ่ฟั่งไปตี้ไหนตังใด ลอดว่าบทบาทเก๊า เอากำซอมาไหว้ ก้อยสามซอใหญ่ ก้อยกั๋นเจ้าข้า กั๋นมาเถิงเวลาว่าเอาอาปี้น้อง จะไหว้หื้อพร้อมสีซอมดอกเกี้ยง ตั้งตี้หอผีเฮียนเตวดาในบ้าน เมื่อได้มาซอ เมื่อได้มาฮ่ำ ลูกหลานหลังค่ำก็จะสามือยอ เปิ้นว่า 10 ตอกมัด มันบ่แน่นมาเหมือนปอง ลูกจะยกมือยอน้อมไหว้ เมื่อได้มาจาปี้น้องเหนือใต้ จะยกมือไหว้แล้วจะไขว่มือตั้ง ว่าบทบาทนี้มาลำไรไขก๋าน เมื่อเฮามีงาน 10 นิ้วขึ้นไหว้ คุณพระรัตนตรัยไหลมาแวดล้อม จะไหว้หื้อพร้อมตังครูบาอาจ๋ารย์ เต้าขุนวงศ์วานหนุ่มเฒ่า ผู้ตี้ฮับฟังเสียงซอข้าเจ้าในวันนี้ เล่าลอนบ่ม่วนบ่หัน อินดูลูกน้อยจะไปบินหลังต่ำ ลอนบ่ม่วนบ่งันจะขอสุมาเต๊อะเจ้า ก็ขอสุมาปี้น้องหนุ่มเฒ่า ปี้น้องเขาเจ้าผู้ตี้ฮับฟัง ว่าในวันนี้ก็ยกมือสาม สุมาคนฟังตังปี้น้องเจ้าบ้าน ขอไปฮับอัฐอาจ๋ารย์จั่งซอนั่งฮ่ำ ลอนสำเนียงบ่ม่วน สำนวนบ่หวาน ขอจะไปจั่งจั่งซอลูกเต้า ก๋ำลังฮับซอระบำนี้ เฮาเป๋นระบำมาเก่าสืบทอดกั๋นมา ลอนผิดพลาดบางสะหลังได้ห่าง ก็จะขอสุมาศิษย์สาวเจ้าบ้าน ขอจะไปจั่งก๋านเนาะเจ้าปี้น้อง ลอนว่าบทสุดท้ายขออาวาสาน ก็จักปั๋นปอนตานปี้น้องเจ้าบ้าน อยู่ดีตี้ข้าเหมือนกั๋นอย่างน้ำ บ่ตกสาระห่างเหเปปัง ต่อนี้ไปนางสุขสามประก๋าน อยู่ม่วนกิ๋นหวานปี้น้องเขาเจ้า อยู่ดีตี้ข้ามั่งมูลตูนเต้า มีเงินเข้าไหลมาเทมา จะปานป้อนเอากว่าในคราวครั้งนี้ ว่าบทบาทนี้ขอยั้งลงก่อน จั้งซอในมนต์จะขอลาแล้วเจ้า ขอไปฮับอัตตาจังหมู่ลูกหมู่เต้า ในวันนี้เฮาหากมันบ่ปอดี เปิ้นว่าแก้วแก่นเพชรน่ะมันเจ็ดน่ะมีสี่ จักเป๋นของดีสืบลูกสืบเต้า เฮาก้อยตั้งใจ๋เอา บ่ดีก้อยยังเป๋นวางไว้